안 먹어.
디카페인 할까? 무슨 맛이지?
절대 마시지 마. 회식인데 어떻게 술을 한 잔도 안 마셔? 하다. 이제 그거니까. 이것도 이쁘다. 너무 약하지? 이게 마루야? 이건 안에 뭐 깔고 등신 없어. 싸다 은근히. 저거 저거 향수도 1,300엔이야. 근데 딱 적당한 게 없다. 나? 이 셋 중에 골라. 갑자기? 끝났어 여기. 세리아 문 열었어. 남 아, 저 못 보내.